అడవిలో ఒక భారీ తుఫాన్ రాబోతోంది. అన్ని జంతువులు భయంతో పరుగులు తీస్తున్నాయి. కానీ ఒక చిన్న గువ్వ మాత్రం ఒక గూడు కాపాడడానికి అక్కడే నిలబడింది. ఆ రోజు ఆ చిన్న గువ్వ చేసిన పని అడవిని మార్చింది. ఆ అడవిలో ఒక చిన్న గువ్వ ఉండేది. చాలా చిన్నది, చాలా ముద్దుగా ఉండేది. అది ఎప్పుడూ పెద్ద జంతువుల మధ్య చిన్నదిగా కనిపించేది. ఏనుగు నవ్వేది. నీ వల్ల ఏమవుతుంది అని అడిగేది. కోతి ఎగతాళి చేసేది. కానీ గువ్వ ఒక్కటే నవ్వేది. ఒకరోజు ఆకాశం నల్లగా మారింది. గాలి బలంగా వీచింది. జింకలు పరుగులు తీశాయి. కుందేళ్లు బిళ్లల్లో దాక్కున్నాయి. అప్పుడే గువ్వ గమనించింది, ఒక చెట్టు కొమ్మపై ఒక చిన్న గూడు ఉంది. అందులో 2 చిన్న పిల్ల పిట్టలు. వాళ్ళు ఎగరలేరు. తుఫానొస్తే ఆ గూడు కూలిపోతుంది. గువ్వ ఒక్క క్షణం ఆలోచించింది. నేను చిన్నదినే, కానీ ప్రయత్నించగలను. అది ఎగిరి చెట్టు దగ్గరకు వెళ్ళింది. ఇతర జంతువులను పిలిచింది. సహాయం చెయ్యండి అని కేక వేసింది. ఎవ్వరూ వినలేదు. అందరూ తమ భయాల్లో బిజీగా ఉన్నారు. తన పాటతో పిలిచింది. చిన్నదినైనా ధైర్యం పెద్దది, మనసుంటే గెలుపే మనదే. గాలి వచ్చిన వాన పడినా కలిసి ఉంటే భయం లేదే. ఎగిరిపోదాం, కాపాడేద్దాం, స్నేహమే మన బలం. చిన్న గువ్వ చిన్న గువ్వడి, చిన్న గువ్వ చిన్న గువ్వ చిన్న గువ్వని హృదయం గొప్పదే. కోతి ఆగింది. జింక కూడా తిరిగి చూసింది. ఏనుగు నెమ్మదిగా ముందుకు వచ్చింది. మనం కలిసి ప్రయత్నిద్దాం అని అన్నది. ఏనుగు తన తొండంతో కొమ్మను స్థిరంగా పట్టుకుంది. కోతి తాళ్లతో గూడు బిగించింది. గువ్వ పిల్లలను ధైర్యం చెప్పింది. గాలి బలంగా వీచింది. వాన తురిసింది. చెట్లు ఊగాయి. కానీ గూడు కూలలేదు. ఎందుకంటే అక్కడ ఒక్క గువ్వ మాత్రమే కాదు, అడవి మొత్తం నిలబడింది. తుఫాను ముగిసింది. ఆకాశం మెల్లగా స్పష్టమైంది. చిన్న పిట్టలు సురక్షితంగా ఉన్నాయి. ఏనుగు గువ్వ వైపు చూసి అన్నది, నీ వల్లే ఇది సాధ్యమైంది. కోతి నవ్వుతూ చెప్పింది, చిన్నదని ఎవ్వర్నీ తక్కువగా చూడకూడదు. గువ్వ మృదువుగా అన్నది, నేను ఒక్కదాన్ని కాదు, మనమంతా కలిసి చేశాం. ఆ రోజు నుండి అడవిలో ఎవ్వరూ చిన్నదని ఎగతాళి చేయలేదు. ఎందుకంటే ధైర్యం పరిమాణంలో కాదు, మనసులో ఉంటుంది. అందరూ ఆనందంగా ఉన్నారు. చిన్న పిట్టలు సురక్షితంగా ఉన్నాయి. అడవి మళ్ళీ ప్రశాంతమైంది. అప్పుడే ఒక చిన్న గువ్వ గమనించింది. తుఫాను వల్ల చెరువు దగ్గర నీరు మొత్తం మురికిగా మారిపోయింది. చిన్న జంతువులకు తాగడానికి నీళ్లు లేవు. జింకలు ఆందోళనగా చూశాయి. కుందేళ్లు దాహంతో అలమటించాయి. ఏనుగు కూడా ఆలోచించింది, ఇప్పుడు ఏం చేద్దాం? చిన్న గువ్వ మెల్లగా అన్నది, మనమంతా కలిసి నీటిని శుభ్రం చేద్దాం. కోతి ఆకులు తెచ్చింది. ఏనుగు తన తొండంతో మురికి తొలగించింది. జింకలు చిన్న రాళ్లు తీసుకొచ్చాయి. కొంతసేపటికి నీరు మెల్లగా పారదర్శకంగా మారింది. కోతి చిరునవ్వుతో అన్నది, చిన్న గువ్వ, నీ ధైర్యం అంటుకుంటుంది. గువ్వ మృదువుగా చెప్పింది, సమస్యలు ఎప్పుడూ వస్తాయి, కానీ మనం కలిసి ఉంటే అవి చిన్నవే. ఒక్కసారి చేసిన మంచి పని మరొక మంచి పనికి దారితీస్తుంది. ఐక్యతే అడవిని కాపాడింది. హే హే హే, అడవంతా నవ్వుతుంది. హే హే హే,
గెలిచింది. చిన్న గువ్వ ముందుంటే పెద్ద ధైర్యం వస్తుంది. మనమంతా కలిసుంటే సమస్య భయపడదు. డాన్స్ చేద్దాం. గాలి వచ్చినా వాన పడినా మనసు కలిసి నిలబడ్డాం. ఏనుగు తాళం కొడుతుంది, కోతి జంప్ చేస్తుంది, జింక సంతోషంగా నర్తిస్తుంది, పిట్టలు చప్పట్లు కొడతాయి. హే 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 ఆనందమే, హే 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 ఐక్యతే బలం. చిన్న మనసు కాదు, మన హృదయం పెద్దది. మనమంతా గెలిచాం గెలిచాం గెలిచాం.